어디. 개구리가 살 수 없는 척박한 환경인데도 불구하고 매번 저 자리에서 계속 나오는 거예요. swag. 어디. 저기 머리 보이잖아요. 어머 어떡해 진짜 너무 귀여워. 어떻게 저기 작은 데서 생명체가 살아요? 이해가 안 가는데 시애틀 벽속에서는 개구리가 살 수가 없습니다. 물기도 없고 먹이도 먹어야 되는데 개구리 연구를 한 지가 30년이 넘었는데 그런 거는 보지도 듣지도 못했습니다. 내 말이 맞는 것 같아요. 주변에 비해서 파란색도 칠해져 있고 좀 밝습니다. 수익이 좀 꼬일 수 있는 그런 여지가 좀 있어요. 다른 동물들로부터 안전하게 배피할 수 있는 좁은 틈이잖아요. 괜찮네요. 괜찮아요? 살만한 곳으로 선택을 한 것 같아요. swag.